ก็แข็ง ข่อยบ่ได้อ่อน อ้าว ข่อยบ่ได้ก้มลงอ้าย บ่ได้ก้มลงซื่อๆ ข่อยก็แข็ง เอาแข็ง เมื่อคืนยังว่าบ่ได้ 2 นาทีเฮ็ดตื่มแล้วนะ เดี๋ยวแกะหน่อยหนึ่ง ย่างหมด ย่างหมดก็ก้ม ข่อยอ่อน ก้มซิงซี่ อ๋อ ก้มลงซิงซี่ เอามันอิ่มมันก็นอน โอ้ เนาะ นี่สิไป เจาะเบิ่งติผัวเก่า ผัวเก่าผัวงาม โอ้ หายผัวเก่านะ กูทอดผัวเก่า ขอบใจเอฟซีผู้มีน้ำใจแบ่งปัน เหมือนฟ้าบันดาลให้สร้างรายการนี้มา ช่วยเหลือคนทุกข์ คนจนหรือคนด้อยกว่า ด้วยแห่งศรัทธา บุญนำพาได้มาร่วมทาง โอ้ สบายดีตอนเช้าไอ้นุ่น เสียงได้ไอ้นุ่น เมื่อคืนได้ยินบ่ เขาเจ้ามาลุยอยู่ยะกันน่ะ ยิน โธ่ แม่พี่น้องเอ้ย ผัวความฮักเมียแม่ สิ้นกะซัก ป้า หาคนนี้บ่มีอีกแล้วเนาะ ส่งเสื้อสิ้น ผัวซักให้หมดเลยเห็นบ่ แม่พี่น้อง ความฮักความแพงเจ้าใส่ได้ สาวลีเอ้ย แม่ หุ่น ซักเครื่องซักอันนี้ให้หมด หุ่นว่ะ หานี่บ่ได้อีกแล้ว ปานนั้นยังมาลุยุยะกัน โอ้ พี่น้อง มื้อนี้ก็สิได้โอ้ลมกัน เป็นจั่งใดก็เมื่อคืนคือว่านั่นมาลึงตึงตังแท้ เมื่อคืนนี่นะ ผมเจอเมียตีนยันเจ้า โอ้ เมียขัดขืนแล้วบ่เดี๋ยวนี้ ขัดขืนตลอด ทุกมื้อเลยบ่ แม่น โอ้ เมื่อกี้ได้ไปโอ้ลมนางมันก็เด้อ หาอ้ายลมนำบ่ ไปจั่งใด แค่คันซั่นอันน้องล้าง น้องตักเครื่องนี่แล้ว แล้วก็ขึ้นไปโอ้ลมนำกันเนาะ นำกันเลย มันเป็นจั่งใด อ้ายก็ดูต้นน้อง แล้วอ้ายก็บ่อยากเป็นวันนี้ เพราะว่าฮอดยามหลับยามนอนเฮามัน อ้ายเราเป็นคนที่ว่านอน นอนแล้วคันมันได้ตื่นแล้วมันหลับยากนะน้อง แม่นๆ คือน้องฮู้บ่ อยู่เบิ่งน้องว่าเราฮ้องแฮงบ่เมื่อคืนนี่ แต่ละคืนน่ะ โอ้ สุดเลย เอิ้นพี่เอิ้นน้องมาเบิ่ง มาเบิ่งเด้อ เขาสิแจ้เฮาเด้อว่าน่ะ มันสิแม่นแนว โอ้ย แม่พี่น้องเอ้ย นั่งเจอหั่น หน้าก็บ่ล้าง เอาผู้ชายแต่งอยู่ครัวกินให้นี่ สิลุกมาช่วยหยังก็บ่ช่วย แนวนี้ โอ้ มื้อนี้สิได้โอ้ลมกันพี่น้องเอ้ย เอาบ่าวบุญนำก็บ่ไหวละ บางเทื่อแค่นแด้ เมื่อคืนนี่ก็ยังประมาณ 8 9 โมงเนาะ ประมาณ 10 โมง 10 โมงปลายนี่แหละ ประมาณ 10 โมงปลาย เพราะว่ากำลังสินอนพี่น้องเอ้ย บ่าวบุญนำก็โอ้ลมเวียกก็กำลังสินอน กำลังเสือบหลับแล้วมันอาก อาก อาก อากขึ้น นางติ๊กก็ตื่นขึ้นมานั่งพุ้นเลย นางติ๊กนะ บ่าวบุญนำถ่ายวิดีโออยู่แต่บ่ให้เบิ่งพี่น้อง เป็นภาพที่รังเกียจ คำเว้าของนางอันตรายที่สุด บ่น่าฟังเลย เฮ้ ผู้ชายเฮาแต่งอยู่ครัวกิน ทนเด้อ เติมเจ้านายได้เฮือนพาเฮือนมันแหละแกมันสิแบ่งเวียกงานให้มันถึก นี่ นั่นนี่ โอ้ สองพ่อลูกนี่ สุดยอด นางเดียด เดี๋ยวเล็กตัวมือ เดี๋ยวเล็กตัวมือ หลังของฉันเจ๊ มันนั่นเนาะ พวกอายอยู่พุ้นมันก็ใกล้เด้ แต่พวกน้องเนี่ย โอ้ อยู่นี่นี่ สมองน้ำ ใหญ่ขนาดเลย เดี๋ยวนี้สิได้โอ้ได้ลมกันก่อน เดี๋ยวนี้เป็นแนวใดแท้ หลังจากอันนั้นก่อน เอาอันนั้นไปยังนะ ท่าแหละ มันง่ายท่าแหละ กระตะปู แต่ถึกแนวเนี่ยเขาเอาเสือกมัด เอา เคยเห็นบ้านเฮาผู้หนึ่งเนาะ ผัวหันมาเด้อกลับไปกินเหล้า ลักเงินเมียตลอด อ้าว ปะนี้เมียนุ่งโส่งแซมได้ปะนี้ ใส่หัดใส่ อ้าว ปะนี้มันอยากนอนเลย แกโดนเด้อก็บ่ได้ แกโดนเด้อก็บ่ได้ ให้เลย เขาเอิ้นบักอันนั้นให้มันหยังก็ให้ ถามซีเมีย เมียบ่เฮอเซอ เขาเซอใส่หัดเนาะ ให้เลย นั่งให้จะปกได้นบ นี่ มันก็เปลี่ยน โอ้ มันเฮ็ดเป็นนะ คันเองเฮ็ดถึกนี่ ปะท่าเขาถามแหละ เขางะค่าท่าแล้ว จนแรง แม่เฒ่าแพทย์ก็หมอแม่เฒ่าแพทย์ จักมันยังแต่ละคืน มะลึงตึงตัง มะลึงตึงตัง น้องก็ได้ยินบ่ โอ้ บ่หลับบ่นอน ไม่น่ะ มันผีเนอะ อันเอาตีน บ่ได้เอาตีนยัน มันเอาไม้ฟาดอยู่ คันว่ามันใกล้ๆ ก็นอนหมด เอ๊ะ แล้วมันผีเข้าเนอะ หมอนี่ก็ได้ เอาทน จิ้มจักหน่อยนี่แล้ว เราลงมานอนลุ่มพี่เอาเนาะ นี่ เราลงมานอนในลุ่มพี่เอาพี่น้อง อันนี้มันผู้ใดก้นนี่ นายช่างเลย ช่าง โอ้ เอาไป โอ้ ดี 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 นี่เขาเจ้าเฮ็ดสินี่ เฮาก็ต่อเติมไปบัดนี้เนาะ เอาน้ำไหลไปพุ่นให้มันเป็นห้องก็ดีแล้วเด้ อดทน อันแม่เฒ่าแพทย์นี่จักหน่อยให้เรา อันนี้แล้วเฮาก็มันนั้น นี่แล้วเฮาก็อันนั้น เราลงมานอนลุ่มพี่ อ๋อ โทรไปจักจวบปัญหาหยัง โทรจวบปัญหาหยัง ลงไป ขึ้นไปลมกัน เป็นอันใดแท้ นางลีจึงบ่อยากให้แจ้ง โอ้ ไก่ขึ้นพี่น้อง โอ้ สาวลี สบายดีตอนเช้า สาวลี เป็นอะไร เมื่อคืนนี่คือวันนั้นอีกแล้ว เนี่ยอ้าย เนี่ยคือวันนั้นแท้ เมื่อคืนนี่เป็นจั่งใด เนี่ยว่าฮ้องเอาแท้ว่า เป็นจั่งใด ลองเล่าให้อ้ายฟัง บ่อยากให้ผัวแจ้ บ่ให้แจ้ แล้วมันเป็นหยังเนี่ย บ่ให้ผัวแจ้ บ่ เบิ่งทรงหั่นน่ะ เบิ่ง หนึ่งสั้น สองสั้น หนึ่งสั้น สองสั้น มันแล้วแล้ว มันจะมึงหลาย เออ สามสั้นในหุ่น แล้วมันเป็นอะไร น้องว่าให้อ้ายฟังดู มันเป็นจั่งใด คือว่าบ่อยากให้ผัวแจ้ ยังคือว่านั่นแท้ มื้อแต่ละคืนน่ะ ลองเอิ้น บ่ฮู้แจ้ เอิ้นให้ทุกคนมาเบิ่งนำกัน บ่ เอิ้นมาเฮ็ดซอย เออ เอิ้น แจ้ เอิ้นมาดึงซวย เออ เขาซวยเขาก็เห็น โอ้ คือบันนา บันจิฟันเขากุ้ม ลองเอิ้นเขา น้องอีติ๊กกับน้องอีนุ่นเร่งมา จัก อ้าว แน่นอนเขาเข้าใจ อันนึงน้องอยู่ป่าเขากุ้มเลย น้องก็ต้องเอิ้นผู้อื่นมาซวย อันนี้อยู่บ้าน อันนี้เป็นผัวเมียน้อง น้องจะเอิ้นเฮ็ดหยัง น้องก็ต้องให้เขาแจ้ บ่ อ้ายบ่แจ้ ลักเอา จกเอาเงินน้อง เงินหมดน้อง น่า แล้ว เป็นแนวนี้อีกแล้ว เงินนั้นเราซื้อซุป 20,000 เนาะ แล้ววันนี้ 10,000 นั้น ถ้าเราบ่เอา แล้ว 20,000 น่ะอยู่โทรศัพท์นั้น ลักโทรศัพท์นั้น น้องเอาซอกมือว่านี่บ่เห็น แล้วเดี๋ยวนี้หั่นน้องสงสัยว่าผัวนั่นลักเงิน อัน 20,000 แล้วน้องจึงเครียด น้องจึงบ่ให้แจ้บ่ นั่นแหละ อ้ายบ่ให้แจ้ อัน 20,000 นั้นเราไปซื้อซุปแล้ว โอ้ อันเงินยังบ่อ้ายฮู้แจ้ อันนี้เงินเฮียบ่ซอกก็บ่เห็น บ่ฮู้แจ้ บ่ได้เอา แล้วบ่อนนอนนี่ยังคือว่าพากันปูออกมานี่ของผู้ใดนอน บ่ น้องนอน น้องนอนทางนอก เมื่อคืนนี้น้องก็ตับตาหัน ตับตา เออ หนึ่งตาบอดบ่เห็นหุงหัน จับยัดบ่ถืกหัน เมื่อคืนนี้เราฝันนะน้อง เออ แม่น น้องก็บ่สาดเอา แล้วแน่ บ่นอนหันลุกตื่นเช้ามาพับดีๆ เด้อ ปะดีๆ เด้อ บ่แม่นสิปะนั่นนั่น พับขึ้น เดี๋ยวไอ้ โอ้ย จะได้ซ่อนอีกตึม นอนที่คนเดียวน้องนอน นอน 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 เออ แจ้งชิน้อย เขามานอน ผู้ใดมานอน โอ้ย ได้ เมื่อคืนนี่ก็ได้อยู่ติ ได้จักเทื่อ เทื่อเดียว เทื่อเดียวหั่น แล้วเมื่อคืนได้ยินหลังจากแล้วไปสุดที่หนึ่งแล้วยังมันงับรถไปซ่องแล้วบ่ได้เห็นบ่ โอ้ อ๋อ เราติดแดดดอก ห่างกันประมาณ 5 นาที เอาอีกแล้ว เออ บ่แจ้ เอาแล้ว ปอ 40 ปลายนี่ยังไวอยู่ว่ะ 5 นาทีได้ตึมเทื่อหนึ่งพี่น้องเอ้ย มอมนำสังเกตเบิ่งเมื่อคืนนี่ ปอด โหดขนาดเลย เสียหญ้าไว้ บัดนี้เสียหญ้าไวคือ โควิดเราบ่เฮ็ด ก่อนน่ะเสมอ เสมอลงมึง 4 5 มึง 10 นาทีเลยมันก็อีก เออ ถือว่าบ่ได้เนาะ บ่แม่นเนาะ เฮ็ดแล้วรอบสองบ่แม่นเนาะ บ่แม่น บ่ได้แล้วเทื่อ บ่เสียดายแท้ๆ บัดที่สองพี่ บัดสองพี่ โอ้ อันนี้ก็บ่ต้องห่วงมันนี่แน่ น้องคิดว่าน้องเป็นคนใหญ่แล้วบ่ เป็นผู้ใหญ่แล้วบ่ นี่ บ่นุ่งโส่งหยัง นุ่งโส่งทางปีนนั่นน่ะ บ่แม่นน่ะ นี่ โอ้ ดุก ค่ำ มันค่ำ ค่ำตัวเองก็ค่ำเบิ่ง โอ้ เออ โส่งของปีน ย่า บัดนี้สุดนั้นเด้อแน่ ไอ้นอนมาหม้อหนึ่งเห็นบ่ ผู้น้องเฮ็ดหยัง หายใจอ้ายก็ได้ยิน น้องค้าง อ้ายก็ได้ยิน น่ะ น่ะ อันนี้แหละ ค่อยได้เฮ็ดหยังก็ค่อยเกรงใจอ้ายเด้ อ้าย โอ้ย อ้ายนอนบ่หลับน้องเอ้ย อ้ายมันใส่แนวคิด บ่มันใส่คือพวกน้อง พวกน้องฮ้อนยามกินกิน ฮ้อนยามเฮ็ดเฮ็ด คืออ้ายใส่แนวคิด อ้ายบ่มีดอกอันว่าอารมณ์สิไปเฮ็ดคือพวกน้องหั่นน่ะ ฉะนั้นพวกน้องก็เฮ็ดหยังก็ค่อยเฮ็ดแด่ โอ้ บ่ได้เด้อ บัดนี้ได้ขอนำเด้อ อย่าสุภากันนั่นเด้อ ขอนำบัดนี้ แล้วบัดนี้นี่ ผัวคือกัน คันฮู้ว่าตัวเองลักเงินเมียน่ะ บ่ต้องลักอีกบัดนี้น่ะ บ่ต้องเอาตื่ม อยากได้ละขอ น้องบ่เอาเฮ้ยอ้าย เงิน 20 พันนั่นอยู่โทรศัพท์เราหั่น น่ะ เงิน มื้อนี้นี่น้องแกะเบิ่งโทรศัพท์ก็บ่มี ทงหั่นก็บ่มี บ่มี ได้ อ้าย 10 พันนี่ แล้วอ้ายให้น้องนี่นะ น่ะ 10 พันน่ะ บ่ได้ 20 พันนั้น 20 พันนั้นเราไปซื้อยาสูบก่อนนาอีกแล้ว 20 พันน้องไปซื้อยาสูบก่อนนาเด้ เฮ็ดแนวใด แล้วมันตัวใดแท้ น้องลืมติ บ่แม่นสิได้ ตอนเอาไปปะกับอ้ายผู้ถ่ายคลิปน่ะ ทนอ้ายบ่ได้ไปซื้อหยัง ติ๊กกับลีนี่เอาซื้อ แล้วน้องกับติ๊กอันเอาไปซื้อน่ะ น้องเอาเงินใส่มาซื้อ ที่เฮาซื้อที่อ้ายเอาหื้อที่กายที่แล้ว ว่าบ่แม่นดอก เงินตัวนั้นติ เงินที่ไอ้เสี่ยวเกตให้ติ เงินไอ้เกตให้น่ะ ละสูงหั่นเอาหื้อสามเบอร์เฮาซื้อไว้ที่ทงหั่น ทงน้อยหั่นเฮาบ่ได้ไปออกไปบ่ เฮาอยู่เฮือน เออ สบายดี อียง อีจอม เขาบ่ได้ขึ้นมา เขาบ่ได้มาเอาเป็นแม่เงินบ่ เขาลิบ ว่ามันเป็นหยัง บ่ขึ้นฮอด 100 ช่วงนี้นะ โดยอ้าย ได้อ้าย ยินดีต้อนรับอ้าย โอ้ เป็นแนวนี้เนาะ เบิ่งบัดนี้เปลี่ยนซะกันเด้อ เฮือนก็ได้เฮือนงามแล้ว อันใดก็งามแล้ว พากันอีดูต้นอ้ายเด้ อ้ายเฮ็ดเวียกเพื่อพวกน้อง แต่ฮอดยามพักผ่อนอ้ายก็อยากพักผ่อน คันอ้ายสิหนีไปนอนบ่อนอื่น พวกน้องก็บ่รู้อยู่ยะเด้ นะ คันอ้ายไปอยู่ อ้าย คันว่าอันนั้นก่อน อ้ายเบิ่งตัวจริง คันอ้ายสิไปนอนอยู่เฮือนอยู่บ้านอ้าย พวกน้องอีพี่ก็บ่รู้อยู่ยะ เกิดผิดเกิดเถียงกัน บัดพวกน้องข้าวน้ำซ้ำปลาบ่มีอันกินเด้ ผู้ใดสิเบิ่ง คันพวกน้องเก่ง พวกน้องเอาตัวรอดผู้เดียวน่ะ อ้ายไปแล้วน้องเอ้ย อันนี้พวกน้องเก่งแต่ปากตอนนี้น่ะ ฮอดยามอยากกินข้าว ฮอดยามกินยาสูบ อ้าย ขอเงินจะซื้อยาสูบแด่น่ะ ฮอดยามอยากกินข้าว อ้าย ข้าวหมดแล้วก็น่ะ คันพวกน้องว่า เออ ฮอดยามกินข้าว พวกน้องสามารถที่ว่ามีเงินมีคำ มีข้าวกินเป็นของพวกน้อง พวกน้องเฮ็ดหยังพวกน้องสามารถซื้อได้ด้วยตัวพวกน้องเองน่ะ โอ้ย อ้ายไปนั่งกินข้าวกินน้ำอยู่เฮือนอ้ายสบายแล้วน้องเอ้ย อ้ายบ่ต้องมาอดหลับอดนอนแบบนี้ คันว่าพวกน้องสั่งอ้ายกะ ขอให้พวกน้องหากินด้วยตนเองได้ก่อน ตอนนี้นะ คันพวกน้องสั่งอ้าย อ้ายหนีไปนะ พวกน้องสิเอาข้าวเอาน้ำใส่มากิน ตายเลย เงิน 20 พันนั่นน่ะ เงิน 20 พันอยู่นี่ แน่ๆ เห็นบ่เด้ เงิน 20 พันหักอยู่นี่เนาะ เงิน 10 พันน่ะ อ้ายให้น้องเอาซื้อโซดา เออ แล้ว เพราะ 20 พันเลย เราเอาไปซื้อแล้ว 20 พันน่ะ นี่น้อง ใบ 20 พันน่ะ หักอยู่หั่น น้องต้องกวดเบิ่งละเอียดดีๆ เงินน่ะ แล้วใบนี้ ไอ้ไล่เราบ่ได้เอาดอก เราบ่ได้ลักน้องเอ้ย แต่ว่าลักที่ผ่านมาเราก็สิ คือสิเปลี่ยนแปลงแล้วแหละ แม่นๆ เราบ่เป็นตื่มแล้ว อ้ายบอกเทื่อนึงแล้ว คันต่อไปอ้ายก็ยังบอกตื่ม อ้ายบ่บอกตื่มแล้ว อ้ายก็บอกแล้วเด้ แล้วส่วนนี้เราก็เปลี่ยนแปลง ฮับเปลี่ยนฮับแปลงแล้ว บัดนี้น้องก็ดีนำลาว ลาวก็ดีนำน้องเด้อ ฮักกันแหละ จนฮอดส่ำนี้แหละ อันบ่ว่าแหละ อันสิบ่ฮักบ่แพงกัน เงินเด้เงิน บ่มักกัน อันนั้น แหน่ มันเป็นทรัพย์เจ้าทรัพย์ลาว ทรัพย์ลาว ทรัพย์ลาว เอ้ยลีเอาเงินซื้อหั่นว่ะ บ่ บ่ได้ซื้อ ขอใส่แต่ก่อน ใส่แต่ตอนนั้น แล้ว เขาเปล่านะ เจอแล้ว แล้วเขาว่ามันนะ เจอแล้วว่า เนี่ย เพิ่นเอามาส่งคืนให้เราเด้ เพิ่นเอามาใส่โทรศัพท์ให้เราเด้น่ะ เออ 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 น้องก็บ่ น้องบ่เห็นเนาะ อยู่ในโทรศัพท์เนาะ เออ เนี่ย เออ บัดนี้เห็นแล้ว บัดนี้ไป เอาเมียด เอาเมียดไป เออ เอาเมียดบัดนี้ เห็นแล้ว เขาจับเสื้อหั่น เออ เขาเอาคืนแล้วเนาะ บัดนี้ ย้าน เออ เขาย้าน บ่เคยจำแจ้มันก็เอาเงินมาซื้อ แน่ ย้านแล้วเด้ ไอ้สองคนนี่ อ้ายเว้าแล้วเขาย้านแล้ว บัดนี้ คันมีหยังแล้วบอกอ้ายเด้อ โดย บ่ต้องปิดบัง อ้ายเป็นคนซื่ออยู่แล้วนี่ คนสิเด้อมาลักจกเอาเงินของเฮาเอาไป บอกอ้ายนำ บอกอ้ายบุญนำ คันอ้ายนำว่าบ่ฟัง อ้ายจะเว้าตำรวจมา เอามาตำรวจมาจับ แน่ เอื้อยเว้าแล้ว เฮาอยู่นี่ เฮานั่งเบิ่งสิแหละ เฮาฮู้แล้ว เอา เฮาฮู้แล้ว เฮายังเว้าให้เจ้าฟัง เงินนั่นบ่ได้จ่ายเทื่อ ยังอยู่ ข้อยว่า อันนี้หมอมนต์ใดละฮู้ ผู้ใดเฮ็ดหยังน่ะ แน่ คือเมื่อวานเจ้า เฮาเว้านำพวกเจ้า เจ้าว่า เออ มื้อนี้เฮาจะได้กินปลาดุก อ้ายบุญนำซื้อมา เฮาว่าบ่ได้กิน คันได้กิน ได้กินตัวไก่ แน่ ได้กินตัวไก่ แน่ เชื่อบ่ เฮาเว้าพวกเจ้าฟัง เพราะว่าไอ้เฟื่องนี่เรามีญาณวิเศษเด้อพี่น้อง เราจะเห็นล่วงหน้า เฮามักคนดีเด้อ เนี่ยเห็นบ่ มักคนดี เออ ก็ถือว่าเรามีญาณ ยอมรับพี่น้องเอ้ย อันนั้นเฮาบ่มัก แม้แต่ความฝันของคนเนี่ยเราก็ยังสามารถบรรยายได้ แล้วก็ถืกเป๊ะอีก เบิ่งพ่อบ้านกับแม่บ้านมา ถืกเป๊ะเลย แล้วก็บ่เคย มักคนดีเนี่ย คือเฮาเนี่ย คือแม่อีหวานก็ว่าไปเอาของเขาบ่ได้ ว่าของเมียก็หาของเมีย ผัวก็หาของผัว คนดี เคยคือกันเด้อ แน่ น้อง เดี๋ยวนี้นี่เฮ็ดหยังก็อย่า ไอ้เฟื่องนี่เรามีญาณวิเศษน้องเอ้ย เราฮู้ทุกอย่าง เราอ่านฮอดจิตใจคนได้ ฉะนั้นแหละ เราจึงมาอยู่นำข้อยได้หั่นนะ เพราะเราฮู้ว่าข้อยเป็นคนที่ว่าซื่อสัตย์ แล้วก็โปร่งใส เรา สัตว์นี่เราบ่มาอยู่นำได้ แม่นบ่ไอ้เฟื่อง แม่น แม่น เพราะเราฮู้ได้ เราฮู้วิธีว่า เออ เฮาจะเฮ็ดแนวใดอีหยังมันจะรุ่งเรือง ต่อไปน่ะ น้องเชื่อบ่ อ้ายจะบ่ได้ถ่ายทำแนวนี้แหละ ต่อไปอาจจะให้เมียถ่ายอยู่นี่ เพราะอ้ายน่ะจะไปเฮ็ดคลิป ไปเลาะปูเลาะปลาหากินแบบสบายสมอง บ่ที่มันจะได้เงิน ถ่ายนี่มันวุ่นวายวุ่นวาย แนวนี้มันบ่ได้เงิน เออ บ่ได้เงินแหละ เพราะเดี๋ยวนี้มันยัง เพราะเดี๋ยวนี้หันสาวลี่นี่ ว่าคำว่าสาวลี่หันฉลาดเนาะ สาวลี่เก่งแล้ว แล้วสาวลี่นี่ลืมตัว แล้วบัดนี้บ่มีคนช่วยแล้ว เดี๋ยวนี้หั่นน่ะ แล้วต่อไปนี่เห็นบ่ คือสาวลี่ไปเว้าคำหนึ่งว่า อันนี้เป็น บ่แม่นเงินอ้ายนำ บ่แม่นเงินอีหยังเกาะ ที่ว่าอันเป็นเงิน FC มาช่วยอีหยังต่าง ให้น้องคิดว่า FC ส่งมาน่ะ คันบ่มีอ้ายพวกน้องก็บ่ได้ พู้นเพิ่นอยู่ต่างประเทศพู้นน่ะ คันว่าอ้ายบ่จริงใจน่ะ อ้ายขี้ลักน่ะ เขาส่งมาอ้ายบ่ฮับพวกน้อง อ้ายตั๋วว่า เออ เขาบ่ส่งมาก็ เออ อีหยังบ่มีไผส่งเลยก็แล้ว อ้ายได้กินผู้เดียวหั่นบ่ แม่น อันนี้มาเฮาได้อ้ายก็ให้พวกน้อง อันนี้ความจริง เออ บัดสุดท้ายพวกน้องอิ่มท้องอิ่มไส้แล้ว ไปเว้าซะว่าบ่แม่นเงินอ้ายอีหยังต่าง แล้วนี่ต่อไปสิบ่มีคนส่งมาแล้ว ตอนนี้ หาพวกน้องเอาเหื่อเอาแฮงไปเฮ็ดเอาเด้อ สาลีอ้ายก็ปลูกไว้หั่นแล้ว พากันไปขายต่อไปนี่ ขาย เออ ไปเฮ็ด ไปขายแล้วก็เฮ็ดเอาไว้เกือเป็ดเกือไก่ คันบ่อยากขายสาลีก็มาเกือไก่หั่น ออกแม่แพร่ลูกออกไข่หลาย เอาไก่ไปขายให้ได้เงินหลายกว่าสาลีอีกนะ อ้ายว่าความจริงนี่น้อง โดย แม่น เพราะอ้ายก็เมื่อยน้องเอ้ย บางเทื่ออ้ายจนเป็นเส้นน้อง อ้ายคิดนำเพื่อปากเพื่อท้องพวกน้อง และตอนนี้เฮามาฮอดจุดนี้ เราได้ทุกอย่างส่ำนี้ อ้ายก็ดีใจเด้ ที่ว่า แต่ว่าก็อยากเสียใจหน่อยหนึ่งที่ว่ามีคนที่ว่าบ่ฮู้คุณหั้นนะ ก็คือแนวนี้แหละ แม่น คือตอนนั้นนี่แหละบ่ฮู้คุณบ่ฮู้หยังเลย คือว่าได้มาแบบง่ายๆ แล้วก็มันคือว่าสบายนะ แต่ที่จริงเบื้องหลังก่อนจะได้มาจุดนี้นะ อ้ายนี่กิ่งหัวกิ่งหางใส่น้องเอ้ย บางเทื่อแทบจะบ่มีอันกิน เงินคำกำแก้วที่ว่าแม่นอยู่ได้ถ่ายทำพวกน้อง อ้ายได้เงินมาก็ได้มาบริหารพวกน้องจังซี่แหละ อันน่ะน้องเอ้ย กว่าสิได้ดินตอนหนึ่ง กว่าสิได้อัน คนเฮาซุมื้อนี่มันบ่แม่นเว้าคำเว้าซื่อเด้น้องเอ้ย แม่น เว้าอันใดมันมีปากมีท้อง เอาคือเจ้านายมาเป็นละทีมงานแม่นบ่ มา 10 คน อ้ายก็ต้องได้เลี้ยงข้าวเลี้ยงน้ำ 10 คน คือน้องฮู้แหละ นี่มาเมื่อวานมากวดเวียกนะ น้องฮู้อ้ายหมดเท่าใด 2,400,000 กีบ อ้ายหมดในการเลี้ยงข้าวเลี้ยงน้ำ บ่ธรรมดาเลย เด้น้องเอ้ย หลายก่อน หมดหลายน้อง นี่บางเทื่อพวกน้องว่าอยากกินปลาดุก อ้ายบ่มีเงินซื้อย้อนหยัง อ้ายเอาไว้สำรองในเวียกงานตอนนี้แหละน้องเอ้ย สำรองโตที่ว่าพวกน้องเพิ่นไปเพิ่นมา เพิ่นก็มีค่าใช้จ่าย เขาก็ต้องได้ช่วยทุกอย่าง เพิ่นมาช่วยเฮาเด้ นั่นแหละ อยากให้น้องเข้าใจว่าอ้ายนี่ เบื้องหลังอ้ายบ่ได้สวยงามจักหน่อยน้อง อ้ายเมื่อย เมื่อย อีกอย่างก็บัดนี้มาพักผ่อน เมียก็เป็นคนดีแล้วบัดนี้นะ ผัวก็คนดีแล้ว อยู่นำกัน เวลาอ้ายนอนก็บ่อยากให้มันมีเสียง บ่อยากให้น้องฮ้องแบบเมื่อคืนนี่ อ้ายถ่ายคลิปได้เมื่อคืนนี่ แต่อ้ายบ่ได้เอาลง เพราะมันเป็นแบบน่าเกลียดนะ มันบ่น่าฟังเลย น่าเกลียด อยู่ๆ นี่ บ่อีติกก็ยังว่า ไป อ้ายบ่ได้เรื่อง อยู่ๆ เลย ฮ้องให้ผู้อื่นไปเบิ่งตัวเองเฮ็ดกัน เฮ้ย สติ๊กเรายังสร้างว่าได้น้อง เอ้ย บ่ได้เรื่อง บ่ได้เรื่อง สองผัวสองเมียนี่ นั่น นอนบ่หลับ ไหน สติ๊กยังออกมานั่งอยู่นอก เดี๋ยวนี้อันตื่มมื้ออื่นมื้อฮือ เอ้ยวีก็อาจจะซื้ออันโทรทัศน์ให้ ซื้อไฟเก็บแสงให้สาวติ๊ก โดย ต่อไปกะตอนแลงกินข้าวกินน้ำพากันไปเบิ่ง เบิ่งหั่นเบิ่งหน่อยนึงแล้วพากันนอน บ่แม่นเบิ่งจนดึกเด้ มื้อหนึ่งผัวนอน ผัวก็อยากแจ้โอ มาฮอดยามนอนก็นอน นี่เว้าแล้วบิดอีก แต่กี้เขาว่ามักเรื่องแจ้ เดี๋ยวนี้แม่นอะไร เดี๋ยวนี้บ่มักแล้วเรื่องแจ้นะ บ่อ้าย บ่มัก บ่มัก อยากแจ้ผู้อื่นติ บ่ บ่ได้ไปแจ้คนอื่น บ่ อ้าย อยาก บ่แม่นไป อยากแจ้ผู้อื่นติ บ่อยากแจ้ผัวติ บ่ บ่อยากแจ้ เออ บ่อยากแจ้แล้วอิ่มแล้วเนาะ เออ ดีแล้วซั่นน่ะ แจ้แต่ผัวนี่แหละ บ่แจ้ผู้อื่น เพราะว่านั่นนี่เด้น้อง ก่อนพวกน้องจะได้แจ้กันนี่มันถูกต้องตามกฎหมาย ภาครัฐขั้นเทิง รัฐบาล เอฟซี เพิ่นช่วยพวกน้องให้ได้แจ้กันเด้ ให้แจ้กันแบบงามๆ โอ้ เพิ่นยังช่วย อันนี้หายังพากันมาลุงบึ้งบังนั่นนี่ บ่ได้ อันนี้อดทนตื่มจักหน่อย เฮามีเฮือนครัวแล้ว เฮาขนลงไปลุ่มมันหมดอันนี้นะ ไก่ก็ตื่มจักหน่อยก็สิได้เฮ็ดคอกละ กำลังละเด้อ นั่นๆ เลยน้องเอ้ย เดี๋ยวนี้หั่นพ่อน้องหั่นนะ พ่ออีคิงน่ะ มาระดมให้น้องหั่นไปป่า ให้ไอ้ติ๊กไปป่า ให้ผู้ใดผู้ใดไปป่านี่ อ้ายได้ยิน แล้วมาเว้าแม่นบ่ อยากให้พวกน้องไป แล้วน้องก็ว่าสิไป ฉะนั้นแหละ คันว่าน้องอยากไป ฮอดจุดนี้แล้วนะ คันน้องอยากไป น้องก็ไป อ้ายก็บ่ห้ามเด้อน้องเด้อ โดย อ้าย ผู้ใดอยากไปก็ไป แต่ว่าข้าวเม็ดหนึ่งอ้ายบ่ให้เอาไป เครื่องผืนหนึ่งอ้ายบ่ให้เอาไป ตัวใดเป็นของพวกน้องอ้ายให้เอาไป แต่ว่าตัวใดที่ว่าเป็นของที่อ้ายได้จากเอฟซีมา ให้พวกน้องอ้ายสิถอดคืนหมดหั่นนะเด้อ ให้น้องเข้าใจเด้ คันว่าพวกน้องอยากไป อ้ายก็บ่ไปน้องอีหลี เออ คันว่าน้องไป อ้ายไล่ก็บ่ไป อ้ายไล่จะอยู่นี้ คันว่าน้องบ่มา อ้ายจะให้น้องเอาเงินที่ว่าค่าดองหั่น ที่ว่าอ้ายจัดงานหั่น เอามาคืน แล้วอ้ายจะไปแต่งเมียให้อ้ายไล่มาอยู่นี้ ได้ คันว่าน้องหนีเด้อ คันน้องบ่หนีน้องก็อยู่นี่เลย ฮักแพง เป็นลูกเป็นผัวเป็นเมียกันเนาะ สร้างนำกัน แม่นบ่ อ้ายว่าถูกบ่หรืออ้ายว่าผิด ผิดแล้วเนาะ มันต้องผิดแล้ว เฉพาะคนฟังเนาะ เออ เดี๋ยวนี้หั่นพ่ออีคิงหั่นน่ะ มาอ้ายบ่เอาข้าวให้กินเดี๋ยวนี้น่ะ สิมากินนี่กิน อ้ายบ่กินนี่ แต่ว่ามาแล้วสิเป้ไปกินอยู่ป่า อ้ายบ่ให้แล้ว อ้ายเอาไว้ให้พวกน้องนี่แหละกินอยู่พี้ ให้ผู้เฒ่าผู้แก่กินอยู่พี้เด้อ บ่แม่นว่าอ้ายขี้ถี่ใด เห็นบ่ ได้มะม่วงมา อ้ายก็ซื้อแล้วก็ให้พวกน้องกินนะ จะมีไผเฮ็ดได้คืออ้าย ซื้อให้พวกน้องกิน แล้วขอหลุดนำลาว ลาวก็บ่หลุดแน่ ของเขาละมีค่าที่สุด ซื้อมาแล้ว คันลาวบ่กินก็ได้ ลาวก็ยังกินนำหั่นนะ โอ้ย น้องเคยเห็นบ่น้อง บ่เคยเห็นติแบบนี้นะ บ่เคยเห็นจักเทื่อบ่ อันแบบอันที่ว่า อิหยังต่างแบบที่ว่าอ้ายเฮ็ดแบบนี้นะ บ่เคยเห็นใส่หรอกเนาะ เออ แม่น ซื้อ บ้านนี่ก็บ่ได้แล้ว เออ ซื้อของเขามาให้เขากินน่ะนะ แล้วคันบ่ซื้อเน้อก็สบาย อยากได้เงิน ซื้อเน้อก็สบาย ขอหลุดก็บ่ได้ เงินก็เป็นเงินแท้ๆ จั่งซั่นแหละ เกียมล้างถ้วยล้างบ่วง แล้วก็เกียมกินข้าวกินน้ำ แล้วก็แม่นบุกต่อในการที่ว่าเสียหญ้าคาหุ่นให้มันสำเร็จ สำเร็จแล้วก็เด้อ มื้อสำเร็จแล้วอาจสิซื้อเบียร์มาสรุปเด้อ โดย อาจจะบ่เกินตื่มสองมื้อดอก บ่เกินสองมื้อแล้วก็ช่วยกันแหละ อดทุกข์อดยากไป บักส่งหั่นก็สิไปซอกเมียผู้ลาวให้ บ่เอาแล้วเมียคนป่าน่ะ เมียคนป่าแล้วมันสิขี้คร้านคือกัน เออ เป็นแนวนี้นี่แหละ แล้วมันก็สิไปป่าอีก ไปซอกเอาเมียอยู่นอกเอาเนาะ เออ คือ แน่ คือน้องนั่นแหละ คันน้องไปเอาผัวคนป่าน่ะ น้อง เขาก็ต้องชวนไปอยู่ป่าแม่นบ่ แน่ น้องเอาชวนคนบ้านเห็นบ่ เขาก็ชวนอยู่บ้านหั่นนะ เออ เป็นแนวนั้น เออ อ่ะ เอาคนบ้านน่ะ เขาซักเครื่องให้ อนามัยงาม ซักเครื่องให้อีก คันเอาคนป่านี่ เขาพาไปนอนป่า เอ้ย เหม็น เออ ฝนตกใส่เปียกหมด อ้วย แน่ น้องคิดถึกแล้ว น้องเอาผัวคนบ้านน่ะ เห็นบ่ ล้างถ้วยล้างบ่วง เห็นไหม ผัวคนป่านี่ ไผสิช่วยพวกน้อง เออ นั่นๆ ได้น้องเอ้ย จั่งซั่นแหละพี่น้องเอ้ยเนาะ เว้าหลายอย่าห่างพี่น้อง ถ้าผิดพลาดประการใดขอโทษขออภัยเด้อ เคยเด้อ แต่ว่าหลักๆ แล้วก็อ้ายก็อยากให้ทุกอย่างมันไปด้วยดีแหละ อ้ายเฟื่องก็ดีใจที่ได้มาช่วยน้องช่วยนุ่ง โอ้ เก่งๆ เทื่อหน้าจะไป สัญญาจะไปซื้อบ่มมาให้แต่ละหลัง แต่ละหลังบ่อนอันวีเขานะ วีเขา ยังตามพี่น้องเอ้ยเนาะ ถ้าผิดพลาดประการใด บ่าวนำขอโทษขออภัยกับเอฟซีเด้อ แต่หลักๆ แล้วก็อยากพัฒนาให้มันเข้าลุงเดียวกันแหละพี่น้องเอ้ยเนาะ คลิปนี้บ่าวนำขออนุญาตกล่าวคำว่า น้องขอโทษ สบายดี ผัวเก่า อ้าว ผัวเก่าอยู่ไส ผัวเก่าอยู่ไส ผัวเก่าพุ้น ลาวลุ่มป่า ตายแล้ว อ้ายไปเบิ่งแล้ว อ้ายไปสืบถามแล้ว ตายแล้ว แล้วผัวเก่าแฮะ แล้วน้องคึดฮอด น้องอยากไปเอาบ่ อยากไปเอาเนี่ย น้องชอบเบิ่งติผัวเก่า ผัวเก่าผู้งาม โอ้ หายผัวเก่านะ กูทอดผัวเก่า เฮาเบิ่งบ่แม่น นั่นนี่บ่แม่นจักคน บ่แม่นจักคน แล้วตอนนี้ขึ้น ที่ขอลุกมาพุ้น พุ้น พุ้นมา โอ้ เดี๋ยวนี้คึดฮอดผัวเก่า กูทอดผัวเก่า แล้วคันเห็นผัวเก่านี่สิเอาคืนบ่ ที่ผัวเก่าผู้งาม เออ แล้วอยากได้คืน ข้อยก็แข็ง ข้อยบ่ได้อ่อน โอ้ย อ้าว ข้อยบ่ได้ก้มลงอ้าย บ่ได้ก้มลง ข้อยก็แข็ง เอาแข็งเมื่อคืนยังว่าบ่ได้ 2 นาทีเฮ็ดตื่มแล้วนะ เดี๋ยวแกะหน่อยหนึ่ง ย่างหมด ย่างหมดก็ก้ม ข้อยอ่อน ก้มซิงซี่ อ๋อ ก้มลงซิงซี่ เอามันอิ่มมันก็นอน โอ้ เนาะ นี่สิไปขึ้นนั่นตลอด มัน คือตอน 34 ชั่วโมง น้องไปบ่ได้ น้องบ่ได้เจอ ป้า โอ้ มือ อ้ายคือกันน้อง อันย่างออกแล้วอ้ายก็ลง ไผจะไปขึ้นตลอด เป็นหยังเกิน เออ ตลอดจะเอารอด เออ ป้าโธ่ เดี๋ยวนี้อยากได้พวก ขึ้น น้องสิว่าฟัง มื้อคืนหนึ่งก็ข้อยอ่อน คืนหนึ่งก็ข้อยอ่อน คืนหนึ่งก็ข้อยอ่อน กะเบิ่งลูก ถามเบิ่งไอ้เปียง เบิ่งลูก เขาไปเยี่ยวอยู่ขี้ดินคือ อ่ะ ตอนไปเยี่ยวจ้ะมันแข็ง บ่แข็งแล้ว เขาไปเยี่ยวอยู่แปะขี้ดินหั่น อ้ายนี่ก็เห็น อย่า เท่านั้นแหละไปถามไอ้นกเด้อ อันไอ้นก อันไอ้น้ำตอนไปเยี่ยวก็แข็งเด้อ เสียเด้อ ถามเบิ่งเด้อ ส่ง คือ ยกอันน่ะ หดเข้ามาเด้อ มันข้อยอ่อนก้มลง บ่ได้เจอ โอ้ เจอ บ่มีบ่เอื้อย อันน่ะ เฮ็ดน้ำ อันน้ำออกแล้วก็จะย่างจงดง โอ้ย สิบ่มี บ่มีแล้ว คือไอ้น้ำที่มีตอนอายุประมาณ 20 ปลายปีน่ะได้ แต่อันนี้อ้ายก็บ่ได้คือกันเดี๋ยวนี้น่ะ โอ้ย โอ้ โอ้ เดือนหนึ่งอ้ายได้เทื่อหนึ่งเดี๋ยวนี้น่ะ มันคือแม่นได้ แม่นได้ มันตัวก็ เขาเฮ็ดเวียกไปเวียกแม่นตลอด เขาใส่แนวคิดนะ กินเหล้ากินเบียร์ตลอดนี่ครับ ไปนี่ คือผัวเก่า หั่น หลายนี่ก็บ่แข็งได้ คือผัวเก่าเขานอน เขาแจะหน่อยหนึ่ง ข้อยแข็งตั้งคืนซิงซี่ เออ ตลอดเด้อ มัก อันข้อยอ่อนก้มลงซิงซี่ จับขึ้น จับมื้อคืนนี่หอยจับดึง น่ะ ข้อยหั่นก็บ่แข็ง โอ้ นอนแจะหน่อยหนึ่งย่างหมด แล้วก็ก้มหน่อยหนึ่ง อ๋อ ก้มอ่อน ข้อยอ่อน เป็นสิ่งนี้อ้าย น้องบ่ได้เว้าผิด เออ เออ เว้าเลย บ่เป็นหยัง แล้วพี่ชายนี่ก้มแจะนี่ย่างหมด แล้วก็ก้มลง เฮานอนจนดึก เออ จับดึง ดึงจับข้อยก็บ่แข็ง ข้อยก้มลงซิงซี่ เนื้อย่างออกมันก็ก้ม นี่ โอ้ นี่ อ้ายหั่นมันก็เฒ่าแล้ว มันบ่ได้หนุ่ม บ่ได้หนุ่ม ลาวก็เฒ่า ที่ สภาพลาวก็บ่แข็งแรง มันจะเหื่อมันตลอด บ่แม่นเนาะ 10 มื้อแจะเทื่อหนึ่งก็ได้ แจะหลาย หมอนี่ซะบ่แม่นแนวนั้นก็ แต่ละมื้อมันต้องได้โอ้นี่เนี่ย แต่ละมื้อต้องได้เห็นบ่ ซั่นมื้อคืนนี่คือว่า นั่นน่ะแท้ว่า ผัวกะ ผัวตั้ง ผัวเป็นหยังบ่ ผัวเฮ็ดซั่นน่ะ ส่งเป่าอัน นั้น แจะอันหนึ่ง มันข้อยอ่อนก้มลง บ่มัก โอ้ บ่ได้เจออ้าย โอ้ เจอเนาะ สวัสดีนั่นแม่เว้ย อย่าเว้าเด้อ มันนี่ผัวเก่ากับเรื่องผัวเก่า อ้ายก็มีเมียเก่า อ้ายก็ยังบ่เว้า เออ เฮาอยู่นำเมียใหม่ก็อยู่นำผู้ใหม่ อยู่นำผัวใหม่ก็อยู่นำผู้ใหม่ อันนี้บ่เว้า บ่ว่า เฮาต้องอยู่นำผู้ที่ว่าปัจจุบันน้องเอ้ย เขาฮักเฮา เขาจังอยู่นำเฮา คือเฮาแหละ คันเฮาบ่ฮักเมียนี่ ไปถามไอ้นกเด้อ เอ้ยนก ไอ้น้ำมันตอนไอ้น้ำไปเยี่ยวก็ตั้งบ่สิเด้อ เออ คันเป็นผู้บ่าวแท้ตั้งโอ ตั้งโอ จะให้ไปตั้งตลอด น้องเล่ น้องนก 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 เอาน้องนกไปซะ จ้ะ น้องนกเอ้ย โอ้ บ่อยู่ เอาไปเข้าห้องน้ำ มันยังกะยาน้องอดทนไป แล้วเรื่องพวกเขาเนี่ย ตอนนี้อันเคยเราก็บ่อยู่เนาะ บ่เฮาเว้า เว้ามันบ่ดี เขาบ่เอาเฮาดอก คันเขาดีนะ เขาเอาเฮาแล้วน้องเอ้ย อันนี้แหละเขาจอบแจ๊ะน้องซื่อๆ เห็นบ่ แจ๊ะบางเทื่อมีลูกเขาก็บ่เลี้ยงบ่ นั่นแหละ ให้น้องเข้าใจว่าผู้นี้เขาฮักน้อง เขาจึงตัดสินใจมาอยู่นำน้องอะนะ อย่าคิดอันอื่นหลาย พออยู่พอเพียงอยู่นำกันนี่แหละเฮานะ ลาวแท้ แนวครัวกินครัวอันนั้นแท้ เออ ข้อยบ่ติ เวียงข้อยบ่ติ ข้อยติแต่สองแนวเท่านั้น ข้อยไปสัมภาษณ์ สัมภาษณ์ไปเพิ่น เฮ็ดเวียกหนึ่งมาสะ สะ สองมาแหละ เฮ็ดมันค่อยไป ค่อยนั่งแหละสุก ธนาสองสุกอยากกินพวก เฮ็ดเวียกบ่ได้ ตอนอ้ายบ่มานะ สุก เตือนตลอด เตือนนี่แหละ เตือนช่วยน้องได้ นี่ เดี๋ยวนี้นะ เฮ็ดเวียกไป หนึ่งเล่นโทรศัพท์ เออ นี่ สองมายา บ่หนึ่งสูบ บ่หนึ่งสูบ เออ คันว่าอยู่บ้านสิ บ่หนึ่งก็กินกาแฟ บ่หนึ่งก็สูบยา บ่หนึ่งก็เล่นโทรศัพท์ อิหยังมันช้าหั้นนะ จุกข้าวนี่กับอันนี้แท้ บ่ลำสูบเด้ คันบ่สอดหน้าบ่สูบเลย จุกข้าวนี่นะ เอหลีนี่หมดมื้อก็บ่สูบยา นั่นแหละ มาสูบอยู่เฮือน ดีแล้วลีเอ้ย แล้วก็บอกว่าเจ้าอย่าไปสูบหลายยาน่ะ ก็ว่าสิ ซองหนึ่งฮะมันกุ้มมื้อหนึ่งซะ ยังขี้ลายน่ะ นั่นแหละ แต่จุกข้าวบ่คูณบ่อันนี้แท้ ข้าวก็ยังหัวควันเด้ ก็ยังหัวควันเหล้า นะ บ่หนึ่งก็สูบ บ่หนึ่งก็สูบไปโลด เขาว่า นะ สูบบ่ได้ อ้ายว่า เสียยากบ่ได้ ว่า เออ อดอยู่บ่ได้ นะ ลาวนี่ก็ส่งเสียยาเฮาเบิ่งนี่ หมด หมดเดียวเลย เออ หมดเดียวเลย ไปนำท้องซื่อ ข้อยว่าซื่อข้อยเลย ข้อยว่าคำซื่อ เออ ดีละ บ่เอียงขวาเอียงซ้าย อันคูณกับอันบักนี่แท้ เออ ได้ เอาเบิ่งนี่ โอ้ ซ้ำคนเฮา บางเทื่อคนเฮายังบ่โทรเข้าซ้ำ เรื่องเฮ็ดเวียกนี่ข้อยเบิ่ง ดีใจ เขาเสียยาเนี่ยบ่อยากหมดปานเด้อเนาะ แบบว่ามัน เขาเอาแหวกเอาผ้านะ มันบ่อยากหมดปานเด้อ บอก ไปหักคอยเปื้อตัด แบบว่าเอาคอยเว้านำเขาซะ เท่าน้อย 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 เฮิงมันจะได้ เขานี่เขาเว้าแล้วมันได้เลยนะ เขายอง นั่นแหละ เออ โอ้ เดี๋ยวอ้าย หายไปแล้ว สำคัญแล้วมันข้าวกินนั่นแหละอ้าย ที่ว่าขาดที่สุดในตอนนี้ มีคนอยากมาขอถ่ายคลิปนำ ก็บ่เคย อีติ๊กนะ บ่อย่าว่านอนดน มันสินอนเป็น พุ้นแหละ เฮาไปเฮ็ดเวียกพุ้นแหละ มันสิตื่น เลาะแก้คืน อันนั้นให้เวียกบ่ได้หรอก อันนั้นนะ ข้อยว่าซื่อๆ ก็ได้ ไปนั่งไปนึง มาไปนึงกับเนี่ย มาเบิ่ง เบิ่ง เบิ่ง ไปละ เด็กก็มี บ่มีลูกก็ไปเฮ็ดบ่ได้ มาเบิ่งสภาพเขา นั่นแหละอ้าย น้องว่าน่ะ คือส่งนี่นะ เฮาซอกอันคนทางนอกเฮาเอาดีกว่า เนาะ เฮ็ดเวียก บ่ คันเขาจะเอากันมันเรื่องเขา เฮาก็บ่ห้ามบ่ได้ แต่ว่ามาเบิ่งแล้วมันคือสิบ่เกิดดอก เออ เพราะว่าเบิ่งตัวจริงเนาะ ความฮัก ให้ส่งเนาะ เบิ่งตัวจริงเนาะ ให้ส่งมักผู้ใด หม้อนี้แท้ปะอยู่ไสเป็นอันนั้น พี่น้องเอ้ย ปะนำคนเมืองเป็นคนเมืองคนว่า ปะนำคนป่าเป็นคนป่า โอ้ กระป๋อมเปลี่ยนสีแท้ๆ โอ้ ได้ทุกแนวนะ เออ แหน่ มื้อนี้ก็แดดดี อยู่นำคนบ้านเป็นคนบ้านเนาะ ป่า เด้อนี่ มื้อนี้น้องสิคุมเขาเจ้าเฮ็ดเวียกอยู่นี่นะ อนามัยนี่ จ้างมาสามคนเนี่ย พอจ้างมาแล้วต้องเฮ็ดเวียกให้มันคุ้ม แล้วพออ้ายอยู่พุ้นแล้วน้องก็สิแล่นไปแล่นมามื้อนี้นะ สิเบิ่ง เขาพาเขาเฮ็ด เออ สิเบิ่งสาวลีเฮ็ดเวียกได้มื้อนี้ บ่ได้ไปถ่ายคลิปนำ บ้านอ้ายคาเวียก เลย เออ ไปเบิ่งอีเต้า อีเต้าซึ่งเรียนจบแล้ว แล้วเนี่ย โทรศัพท์นี่ โตอันอ้ายซื้อบักยง บักยงมันนี่ไปป้าแล้วอ้ายสิไปหาอีเต้าเด้อ เอาฮ้อนน้องทักปะไว้หั่น บ่ได้ อ้ายไปเมียนแล้ว อ้ายไปหาอีเต้าซะ เพราะมันอยู่ มันอยากเบิ่งเด้ แล้วจูบักยงมันไปป้ากะย่ามันเนาะ ย่ามัน เออ มันเลือกเองเด้ เออ มันเป็นอันนั้นเด้ เออ จะได้เอาไป เขาว่าจะมาเมื่อวานนี้ บ่เห็นมา บ่ว่าละ คันเป็นบักวาดเนี่ยบ่มาง่าย โอ้ บ่มาง่ายดอก เป็นบักวาด บ่เกิด บ่เกิดดอก เออ แน่น ฟังความมันเนี่ย โอ้ อยากได้คนอยู่นี่ไปหมด เออ มันสิมาส่วนเอาจุนี่ไปหมดน่ะ ข้อยเห็นเขาจกสลาก พ่อคิงบ่ พ่อคิงเป็นผู้อันจกสลากบ่ ลบๆ เฮาเจ้าหั่น เอื้อยหั่น กับเราหั่น ออกหมด ขนาดเอาไปหมดเลย ผู้เฒ่าหั่น กับแม่เฒ่านี่ไปบ่ได้เนาะ เออ แต่นั่น เอ้ย เชิญ เออ เชิญเขาไปเถอะ อันนี้ก็สิไปนำเขาเนี่ย คันเขาเชิญไปป่า บ่ไปติ ไป บ่ไปเนาะ อยู่นำกันเนาะ บ่อยู่ เฮาอยู่นำกันนี่แฮงคักเนาะ แฮงบ่ยุ่งเนาะ ยุ่งได้อยู่ป่า เออ อยู่แต่คักทุกที่ แต่เราได้ ได้ สาวติ๊กเอ้ย ลูกเด้อ มื้อนี้ไปเสียหญ้าเด้อ บ่แม่ เขาสิมาแทนเฮือนหั่นนี่นะเด้อ ลูกเด้อ อนามัยเด้อ เฮือนเด้อ อ้าว ยังมีเกิบสองอันซั่นน่ะ เกิบผู้ใดแด่ ไอ้เฟืองนี่ วานนั่นเด้พี่น้องเอ้ย พอคิงมามื้อนั้นมาหักไม้หักตอก ลบออก ยังเหลือแต่ไอ้เฟือง บักส่งก็บ่ลบ เอาไปหมดเด้ แล้วก็น้องนก จงไว้นะ คือจงบ่ไล่หั่นนี่ ขนาดไปหมดซั่น เอ้ย ทำจริงแต่ว่า อยากฮู้เด้ สาวติ๊ก ตาแก้มเฮานะ ตื่นเด้อ ตื่นเด้อ ล้างหน้าล้างตา ไปเฮ็ดเวียกช่วยอ้ายได้มื้อนี้ อ้ายบุญรอดอ้ายสิเอาให้เด้อ โอ้ย พี่น้องเนาะ คันมันนะ คันคือคนเฮาอยู่บ้านเนาะ เขตนี้เนี่ย เห็นบ่ ดินไฟไหม้บักงาม ปลูกอันนั่นเนาะ ปลูกอีหยังเกาะ ปลูกผักหอม ปลูกผักกาด ได้กินเด้พี่น้องเอ้ยเนี่ย มันก็บ่ได้ห่มได้หยังนะ แสงสว่างพอดีเป๊ะเลย เออ ปลูกมะเขือ มะเขือแหมนี่ โอ้ โธ่ ความสวยงาม แต่คือว่าแล้วพี่น้องเอ้ย เป็นไปบ่ได้เนาะ ปูน ถือว่านั้นแหละพี่น้องเนาะ ถือว่าคลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อน แล้วพบกันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี